각 나라에 돈이 어떤 게 있는지 원인 나 반주 원 만들어서 bring around the rosy 공세마리 뜻은 제가 찾아봤는데 뭔가 다 회원 이 디셔츠 토 외국녀 안녕하세요 외국녀입니다 일본사 키 미국 슐리 한국한결 대만 케이 내가 한국돌라.. 아 진짜 드라마를 좋아하잖아 드라마에서 공세마리가 한집이 있어 그 노래가 나왔는데 너무 키우고 뭐야 근데 그게 동요잖아 그래서 각 나라에 동요 어떤 게 있는지 궁금한데 일단 한국에서 작년인가 재작년인가 엄청 외이었던 일본 꼬마 애기 노노카창이라고 아 알아요 노노카창이 부르는 강아지 경찰 아저씨 그게 내용이 고양이가 헤맸어 강아지 경찰 아저씨한테 갔는데 강아지 경찰 아저씨도 어떻게 해야 될지 몰라서 같이 울고 끝나는데 귀엽지 불러주면요 아 마이건어 마이건어 고네코장 아나타 너 치와 덕고 데쓰까 이러면 너무 귀여워해 왕왕왕왕왕왕 이렇게 같이 울어 유명한 거 하나 더 도깨비의 팬티라는 거예요 우와 도깨비의 팬티 노래 유명한 이유가 아기들이 그 노래만 들면 울고 있어도 공춘다 아니 신기하죠? 마니나 반주 이 반주 수요이종 수요이종 약간 이런 거 같은데 그 가사 내용이 개혁킴의 가사예요? 도깨비 팬티는 강하다 저하다 어? 한국어도 있는데 시작 도깨비 팬티 반주는 나나나나 미쿠 자 다음 미쿠 미쿠 미국도 동요 엄청 많은데 요즘 애들 뭐 부르는 지 모르겠는데 제가 어렸을 때는 런던 브리지 스파링 아하 아하 이거 이거 해야 되잖아요 맞아 이거 자빙수 맞아요 맞아요 이거 노래인데 동동동 게임 동기호대야? 동기 동기 호대 다 쇼핑농을 많이 하고 교육에 못 나가 맞아 맞아 웹게임이 있어 아 못 나가게 하는 게임이냐 이렇게? 네 노래 부르면서 하는 게임 런던 브리지 is falling down falling down falling down 런던 브리지 is falling down my fair lady 런던은 연극이잖아요 이거 원래 연극 근데 미국 사람도 이거 많이 해요 런던 다리가 옛날에 계속 떨어졌어요 그래서 런던 브리지 is falling down falling down falling down 런던 브리지 떨어지면 죽어 죽고 게임 봐줘야 돼요 살짝 슬픈 얘기? 하나도 있고 ring around the rosy 이거 혹시 아세요? ring around the rosy 발음이 너무 줄어서 못 들어요 이것도 게임이에요 원 만들어서 이렇게 손 잡고 해서 돌면 ring around the rosy pockets full of posies 앗시스 앗시스 we all fall down 마지막에 다 뒤로만 들어요 여기서 할 수 있으면 좋겠지만 안 되고 근데 이것도 슬픈 듯이 있어요 옛날에 plague 같은 거 the dubonic plague 걸면 거의 100% 죽어요 그래서 그런 노래거든요? ring around the rosy pocket full of posies she's ashes we all fall down we all fall down 우리 다 죽어 그런 얘기 네 뭐 이렇게 슬픈 애기한테 이건 이런 이야기네요? 근데 어렸을 때 엄청 재밌게 했어요 그치? 그거를 저 투스를 생각하잖아요 한국은 거의 제가 듣고 온 노래들은 다 아실 것 같은데 모르겠다 아까 언니가 말씀해 주셨던 곰 세 마리 곰 세 마리가 한 집에 있어 아빠 곰 엄마 곰 애기 곰 아빠 곰 뚱뚱해 엄마 곰 날씬해 애기 곰 너무 귀여워 은쑥 은쑥 자란다 곰 세 마리 뜻은 제가 찾아봤는데 뭔가 이것도 슬프네요 아니요? 그냥 진짜 딱지다 가정 이야기였어요 근데 왜 당연하게 아빠는 뚱뚱하고 엄마는 날씬하고 애기는 귀여운지 모르겠지 그런 얘기는 미국에도 있어요 곰 세 마리 집에서 살고 있는데 어떤 아가씨 곰들이 집 나가있을 때 돌아오고 먹는 거 다 먹고 나빠 침대에 다 누워있고 어? 그런 거 좀 윗고도 왜 자꾸 무서워요? 이건 동료 잘 때 짜잔 짜잔 우리 애기 이거 진짜 무서워 어? 짜잔 짜잔 우리 애기 잘도 잔다 으악 이게 바로받지 완전 애기 때부터 많이 들었고 짜잔 자잔 안에서도 많은 종류가 있긴 한데 이 노래를 제일 많이 들었어요 짜잔 짜잔 우리 애기 잘도 잔다 우리 애기 멍멍게야 짓지 말고 꼽꼽 닭도 오지 마라 금, 자, 똥아 이 뒤부턴 가사를 잘 몰라가지고 어 건강하게 이제 잘 자라라 음악은 진짜 많은데 하나는 약간 살짝 무서운.. 무서운 것보다는 그냥 애기들 빨리 자라 소리가 약간 호랑의 이모가 나와요. 계속 울면은 귀 운다. 그래서 안 자면은 새끼손가락 운다. 그냥 운다. 하오쇼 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 다시 불러왔side 하오쇼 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 하오 아귀가도록 이렇게 얘기해주고 빨리 잘게요. 빨리 잘게요. 대만사람 Geme이OH 하하하 LED pub 뭐 엥글스 Dos 대만말 중고말도 쓰는데 대만 마을이란 게 있어 약간 사투리.. 나 진짜 못해 그래서 특별하게 준비를 했어 자 기차를 타자 기차 기차 파이 시스 회차 가고이도 아마이도 띄 아이오 봉강라이 봉강에 쥐이도 띄 띄 땅마이도 아마이도 띄 아이도 띄 롸 라이 딴딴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 딴 위에서 물 떨어뜨린 그 소리 듣는 거 사실 가사에 멋들 필요 없어 그냥 소리 딴딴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 딴 발음이 아마 이상할거야 대만 사람 보면 죄송합니다 그런거 있잖아 아까 얘기하면 아 나 이거 알아 여기 일본인다 이런거 뭐 있나 우리 똑같이 그 가사를 들이잖아 그거 기라 기라 희가로 만 deix에는 다 희가로 아 이거 뭐하지? 왜? 반짝반짝반짝 아 잠깐만 왜? 한 번 이어서 한 번 볼까요? 나부터 볼게요 아 잠깐만요? 뒤에는 몰라가지고 정독이 뭐지? 갑니다 네 기라기라 희가루 어서 라노 허시오 Up above the world so high Like a diamond in the sky 반짝반짝 작은 별 아름답게 비치네 끝났어 아 이렇게 끝났구나 그럼 언니 다시 시작이고 언니가 처음부터 끝까지 이산 이산 량 징징 하오샹 슈 도 샤오앤 징 방자에 되었어요 오 신기하다 그리고 그거 언니 인생 노래 오 인생 영화 The sound of me 제목은 노래 미? 아 소라시도 노랭이? 아니 그러면 이것도 이어서 가자 아 잡아봐 왜 한글이 안 나오지 영어만 기억나지 갑니다 어 잠깐만요 저와 저 나 뜬어도 레와 레몬노레 미? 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 연애도 다시 한번 해볼게요 언니가 너무 시작했어요 미? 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 언니 이상해 나 왜 이렇게 서클리아 불러야 되는 줄 모르겠어 내가 이겼어 진짜 하고 싶어요 언니부터 시작해 네 싸우다이 마셔 오오오오 웃어 하이팅 와 이 사람은 진짜 저는 이 노래를 별로 안 들어봤어요 아 진짜? 근데 이게 다른 그런 말로 하니까 어려웠어요 저 마음속으로 계속 부르고 있었어요 생각이 안 나 근데 뭔가 하나가 된 느낌이었어요 추천해주실 만한 동요가 있으시면 댓글로 써주세요 제가 불러드릴게요 괜찮아요 오늘은 이렇게 불러왔는데요 어땠어요? 우리 노래가 어땠어요? 감미롭죠? 또래미로 또래미로 시작 또래미 빠이 슬슬 아 모르겠어요 빠이 또래미